ส่งจากเมืองเขมราฐ อำเภอเขมราฐ จังหวัดอุบลราชธานี ส่งถึงเจ๊สีจ้า ได้กล่องของฝากมาให้แล้วจ้าพี่น้อง จากพี่ฉวีวรรณ ของฮอดเลยเด้อพี่จ๋า มาแกะดูข้างในว่ามันยังนั่นไหม มาแกะเธอมาแกะ ไปเอามากะคัก เขาลงไปเอาหาอยู่เขมราฐพู้น ค่าอันเขาลงไปเอากัน 300 บาท มาในค่าอันนี้เขาขึ้นมาอีก 200 ค่าเขาเอามาให้ 100 ค่ารับเขาอีก รวมแล้ว 500 บาทจ้ะ กล่องนี้ แต่ว่าพี่เพิ่นฝากเงินให้ค่าฝากนำเรียบร้อยแล้วพี่น้อง กราบสวัสดีอีกรอบพี่น้องเอ้ย มื้อนี้ถ่ายคลิปตั้งแต่เช้ากะลืมลงเลย ได้ลงพร้อมกันกับคลิปไปหาขุดกบ จั่งใดกะเบิ่งให้แหน่เด้อจ้ะพี่น้องจ๋า คาดแต่ม่วนขุดกบค่ะ คลิปวิดีโอกะอิหยัง อันต่อคลิปกลับไปกลับมาว่าซั่น ตาลาย ลายตา แถมแถมแถม ป๊าด กุ้งเผา ปะติโท ปะติโท จักโลนี่พี่ ป๊าด พี่ฉวีวรรณ เขาสิเฮ็ดหยังกินก่อนวะ ว้าว เฮ็ดกุ้งแซะ เฮ็ดกุ้ง เขาสิตำกุ้งใหญ่ให้กิน บ้า มันสิเป็นกินอันนี้ กุ้งเผาจ้า ต้มยำกุ้ง กุ้งเผา เอา เขาสิเฮ็ดกุ้งแช่น้ำปลากินก่อน ปาด ปาด มันจักโล อันนี้เอาออกน้ำแข็งนะ แล้วเขาจั่งเอาไปสู่ตู้แช่ไว้นี่นะ โลพี่วันเอง มาด พี่วัน ขอบคุณหลายๆ เด้อจ้า เบิ่งแหน่ผู้ฝากกุ้งมาให้กิน พี่น้องป้องป่ายเบิดสุขุสุคน มันจักกิโลนี่เจ้าว่า จักโล มันสิจักพัน จักบาทเจ้าว่า ใช่ เพื่อเห็นที่พี่เพิ่นบอก พี่โอน สวัสดีด้วยพี่น้อง พี่โอนค่าฝากอะไรเรียบร้อยหมดแล้ว พี่กลัวเพจปลอมจังเลย อีโอนนะ พี่ลุ้นมาก พี่ลุ้นยิ่งกว่ากบก็คือ พี่วัน ขอบคุณมากๆ เด้อจ้า จะได้ มันโลหลายร้อยนะพี่วัน พี่น้อง มันกิโลละเท่าใดนี่นะ กุ้งแม่น้ำนี่นะ กุ้งอันนี้มันโลเท่าใดนี่ เบิ่งแน่ เฮาอันคิดว่า ยังอันนั้นอยู่เนาะ กุ้งตัวน้อยๆ นี่นั่น เข้าใจนั่นแหละ ข้อยก็ว่ากุ้งตัวน้อยๆ เฮาบ่ได้คิดว่ามันสิเป็นกุ้งใหญ่จังซี่ ดีใจจังเลยได้กินกุ้ง ฉันอยากกินต้มยำ เธอทำต้มยำให้กินหน่อยมื้อแลง แล้วก็เป็นกุ้งเผา เฮาสิเอาให้แม่จัก เออ ก็ให้เล่าแล้วเฮาก็แบ่งพี่แบ่งน้องเฮากับพี่น้องเฮาก็หลาย ยังสดๆ อยู่ ไปเลือกอันนี้ไว้แล้วเอาไปแช่ตู้ไว้ ตัวสิเอาลงให้อีแม่น่ะ ต้องฟิตไว้ เอาส่งมา 10 โลเฮ้ย จะบ้าตายพี่วัน โลนึงนี่ แพงได้กุ้งอันนี้นั่น กุ้ง 10 โลเลยเหรอ มันถูกโลละเท่าไหร่เนี่ย โลเท่าไหร่วะ เอาใส่ถุง เอาใส่ถุงเบิ่ง เอาลงให้แม่เบิ่งซะก่อน อันนี้เรามีนัดปิกนิก กุ้งเผาเด้อจ้า น้ำจิ้มซีฟู้ดจ้า เฮาสิเอาตัวข้างล่าง เออ เอาโลด ทั้งเทิงมันกะอันนั้นอยู่คือกันนะเฮ้ย แล้วเฮาก็เข้าฟิตไว้ แช่ฟิตไว้ก่อน โอ้ยเนาะ มาม่าเป็นพ่อค้าขายกุ้ง พี่วัน กุ้งเผาแซ่บๆ เนาะ อะไรที่เด็ก ต้มยำโคตรแซ่บเลยได้นี่ อร่อย อร่อย บ่ บ่ พี่วันกิน พี่วันเอากบไปแลก พี่วันกินกบไหม พี่วันกินกบตากแห้งไหม น้องไม่มีอะไรให้เลย เดี๋ยวสิแบ่งให้พี่น้องคนละโลละโลละโล แบ่งกัน โลหนึ่ง แบ่งกัน 200 ปลาย ใช้ดึงเอาปิ้นออกมาพี่ตาซิ่งนั่น ฮอดแล้วโลนะ เอาเฮ็ดดู เฮ็ดเป็นถุง ถุงละโล เบิ่งดูมันได้ส่ำใด โลเด้อ ฮอดเลยได้นั่นน่ะ ยังบ่ทัก เออ ไป เอาเฮ็ดไว้ มันได้จักโลอะลี กะ 10 โล หนู มันทั้งน้ำแข็งได มันทั้งน้ำแข็งนะจ๊ะหนู โอ้ย ไม่มีพี่วันไม่ได้กินนะจ๊ะ ยังไงก็ขอบคุณพี่วันเด้อ คอยซัพพอร์ต คอย ผมบ่ได้คิดว่า สิเป็นกุ้งตัวใหญ่ขนาดนี้หั่นนะ อีกตัวหนึ่ง เฮาบ่ได้คิดว่ามันสิพี่เพิ่นสิซื้อหลายขนาดนี้ ครอบครัวละโล บ้านใหม่ 2 โล ครับ พรโลหนึ่ง เพราะพี่เพิ่นว่าเดี๋ยวแบ่งให้พี่ให้น้อง แล้วก็เอาลงไปให้แม่ย่า เพิ่นฝากมา มัดบักหลายๆ เด้อพี่น้อง เฮาก็เบิ่งก่อน เฮาก็บ่ให้ฮอดโล คันมันอันนั้นกะ หากติดเบิ่งก่อน หุย ฉันจะกินต้มยำกุ้ง ต้มยำกุ้ง ต้องไปซื้อนมข้นครับ ต้มยำกุ้ง ต้มยำกุ้ง นมข้นกับพริกเผา ตอนนี้เราบ่ได้ซื้อมา นมข้นกับพริกเผา ได้กินของแพงอีกแล้วพี่น้อง ได้กินของทะเล ได้กินของแพงอีกแล้ว หายเหนื่อยเลยไปขุดกบมา ต้มตำจุ้ง ต้มตำจุ้ง 4 โลแล้ว 4 โล 4 โล 4 โล คนนี้ข้างล่างมีแต่สดแห้ง ยอมรับสดแห้ง จักมื้อว่าเพิ่นสั่งให้เฮาวันหนึ่ง กะมื้อหนึ่งก็ฮอดไวอยู่ได๋ พี่กลัวเพจปลอมจังเลยเพิ่นว่า พี่ลุ้นมาก ลุ้นยิ่งกว่า ก็ไม่ได้ เพิ่นอันนั้นมา ของถึงแล้วนะเจ๊สี เกือบพอดีเลย อันนั้นเพิ่นว่า อันยายนี่โทรมาว่าเขาฝากของมาให้แหละ ใส่มันฮอดได้โลนะ ปลาสมันยาวแต่ มันฮอดโลหรือยัง กุ้งเผาน้ำจิ้มซีฟู้ด อุ้ย วันนี้อะ ฮอดแล้ว ออกมา ออกมา 5 โลแล้ว เออ ถ้าได้ 10 แล้วก็ให้ผู้ละโลไปเลย เดี๋ยวจะโทรให้บ้านใหม่ลงมาเอา ส่วนที่เหลือก็เอาใส่ผิดไว้ ไปนี่เราเฮ็ดต้มยำให้กิน เอาไปเฮ็ดเป็นอยู่ ถ้าซื้อเครื่องมา ทำต้มยำ ทำต้มยำ แล้วก็ทำต้มยำสักหม้อ แล้วก็ ฉันว่าบอกอันนำด้วยว่า มาอันกินกุ้ง อันนี้คือพี่เขาฝากให้เฉพาะครอบครัวเจซีด้วยพี่น้อง แต่ว่าสิเรียกเพื่อนๆ มากินนี่แหละ เอาเนาะ ก็แบ่งให้ญาติๆ เออ ก็สอง สี่ หกแล้ว โอ้ ยังได้อยู่ดอกสี่เนาะ ป๊าด 10 โล บ้านใหม่สอง อีทิพย์บ่ให้มันฮอดโล มันมาเอาอยู่นี่ ให้กินทุกคนจ้า ญาติพี่น้อง ป๊าด กล้ามมัน เอาใส่ ลูกมาดูกุ้งใหญ่เร็ว เห็นแต่กบนั่นแหละลูกเพิ่นน่ะ มาดูกุ้งลูกมันเมื่อย โยมสมปานนั้น เอฟซีว่าเอาหมามาทรมานนั่นแหละเนาะพี่น้อง เห็นเอาได้คันบ่เอาไปกับบ่มีผู้เบิ่ง พอ เกินโลอยู่แล้วครับ เจ็ดแล้ว โอ้ย วางใส่พื้นแล้วนะพี่น้องเอ้ย อย่าดอกคาถุงดอก ตึงตึงตึง ตึงตึงตึง เดี๋ยวโทรให้ยายขีลงมาเอากุ้งวะนะ ขนาดกุ้งตัวน้อยอยู่ในตลาดในบ้านก็โลเท่าไหร่นะ ละ 250 อะ 206 ครับ 206 อีกแหละ 260 แล้วอันนี้มันสิโลละเท่าไหร่พี่น้อง กี่วัน แล้วนี่มันจะโลละเท่าไหร่พี่น้อง แต่เฮาก็ลืมถามเพิ่น เฮาก็ลืมถามเพิ่นว่ากี่วัน สิโลเท่าไหร่ จักโลล่ะ แบ่งโลดเฮ้ย เฮาก็แบ่งให้หมู่ให้เพื่อนนำ คันบ่ ผู้บ่ฮอดโลกะ ลงให้แม่กะ โรงพยาบาลกะจักสอง โรงพยาบาลสอง อันนี้เด้ เบิ่ง คันมันพอ บ่พอแบ่งกะเอิ้นมากินเอาเนาะ แบ่งกันกินค่ะ เราขี้ถี่ไม่เป็นนะจ๊ะ อีกตัวหนึ่ง สอง สี่ หก แปด เก้า นำเจ้านะ เอ้า บัดมาตีนั่นเพิ่นคือได้หลายเธอ เออ พอดีเนาะ 10 โลหน่อยๆ เด้ สิ่งเฮามันอ่อน น้ำแข็งออกด้วย ป๊าด ต้มยำ ต้มยำแซ่บๆ เลยนะทุกคน ต้มยำแซ่บๆ เลย กุ้ง 10 กิโล โอ้โห โอ้โห อันนี้โล โลเท่าไหร่ โล 2 ก้างมันก็เอานะเฮ้ย ก้างมันก็เอา โล 3 โล 3 4 เกือบ 4 ขีด กุ้ง 10 โลพี่วรรณ ขอบคุณหลายๆ ขอบคุณมากมาย ขอบคุณเยอะแยะ ขอบคุณทุกสิ่งทุกอย่าง โอ้ย ได้กินของแพง ได้กินกุ้งใหญ่ กุ้งแม่น้ำ 2 โล 2 โล 2 ขีด 2 โล 2 เฮาซื้อลงไปบ้าน มานี่ ตัวใหญ่แน่อะไร ให้พวกนี้ก็ เอาไปฟีดไว้ได้นี่ จะไปฟีดไว้ให้มันแข็งๆ เพราะว่า อันนี้ให้พวกน้องคนละโล ยาขี้โลหนึ่ง ลำไยโลหนึ่ง เดี๋ยวขึ้นไปอีกนะ พรโลหนึ่ง โอ้ย มันคาถุงอยู่ และทีนี้เราก็เรียกเพื่อนมากินเอาเนาะ เออ เรียกเพื่อนมากินเอา นี่เอาใส่ตู้ไว้ก่อน ไป ลงไปแซ่บน้ำ ข้าวทอด แล้วก็ ผักขี ผักขี ลำไย ลำไย สามคน แต่ว่าบ้านใหม่ เออ บ้านใหม่สอง เออ เฮ็ดเป็นครอบครัวไป แล้วแต่เท่าใดก็ครอบครัวละโล เอาเฮ็ดกินสอง อันนี้ก็คือปลา อันนี้นะ เรียกเพื่อนๆ มากินเอา เรียกเพื่อนๆ มากินเอาก็แล้วกันเนาะพี่น้อง โอ้ย ขอบใจพี่วรรณหลายๆ เด้อจ้า จะทำต้มยำแล้วจะกินกุ้งเผากันนะคะ วันนี้ โทรบอกเพื่อนๆ ไว้ก่อน แล้วก็โทรให้ญาติๆ ลงมาเอาซะก่อนเนาะพี่น้องจ้า เลยก็ฝากขอบบุญขอบคุณเด้อพี่วรรณเด้อ ขอให้พี่จงสุขภาพแข็งแรงเด้อจ้า อยู่ดีมีแฮง หายพยาธิโรคา ร่ำรวย ร่ำรวยตลอดปีตลอดไป เฮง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  หมาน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  เป็นที่รักของน้องตลอดไป เป็นที่พึ่งพาอาศัยของน้องเด้อพี่เด้อ ขอบคุณหลายๆ เด้อ แล้วตามคลิปหน้าก็แล้วกันจ้าพี่น้อง เฮากะสิโทรให้พี่น้องมาเอา ขอบคุณหลายๆ เด้อ ขอบคุณพี่วรรณจ้า สุขภาพแข็งแรงเด้อ ร่ำรวยเงินทอง สวัสดีจ้า